మీకు తెలుసా బోయింగ్ ఎలాంటి విధంగా ఎయిర్ప్లేన్స్ను రన్వేపై ప్రమాదాల నుంచి రక్షిస్తుందో? రన్వే వేగంగా దాటిపోవడం ఏవియేషన్లో అతిపెద్ద ప్రమాదాల్లో ఒకటి. బోయింగ్ ఒక తెలివైన ప్రాసెస్ ఉపయోగించింది, అది ఆ ప్రమాదాన్ని ఆపడానికి. బోయింగ్ ఒక ఏఐ ఆధారిత అలర్ట్ సిస్టమ్ తయారు చేసింది. ఇది విమానాన్ని రన్వే దాటే ప్రమాదం ఉందని గుర్తించినప్పుడు ఫోకాస్ కాకముందే పైలట్లకు సూచిస్తుంది. ఈ సిస్టమ్ రియల్ టైంలో వేగం, బరువు, బ్రేకింగ్ సామర్థ్యం, వెదర్ కండిషన్స్, రన్వే లెంత్ అన్నీ లెక్కిస్తుంది. ప్రమాదం ఉందని భావిస్తే అలర్ట్ బలంగా మెరుస్తుంది మరియు వెంటనే ల్యాండింగ్ని రద్దు చేసి గో రౌండ్ సూచిస్తుంది. ఇది ముఖ్యంగా బ్యాడ్ వెదర్ ఉన్న బిజీ ఎయిర్పోర్ట్స్లో ఎంతో ఉపయోగకరం. మన దృష్టి ఫ్లైయింగ్ మాత్రమే కాదు, సురక్షితంగా ల్యాండ్ అవ్వడమే ముఖ్యమని ఇది తెలియజేస్తుంది.